ผู้ใหญ่บ้านมาเนาะท่าน มาดูงานนะ มาดูการก่อสร้างเนาะ โน่นผู้ใหญ่บ้านมาดูแล้ว เอ้า เออ สวัสดีครับผม เออ มาเบิ่งอันนี้บ่ เอาเบิ่งมึงดูเป็นจะได้ เขาเริ่มแล้วได้มื้อนี้ได เริ่มก่อสร้างแล้ว แม่น เริ่มแล้ว จ่ายเงินค่าแรงเพิ่นแล้วครึ่งหนึ่งแล้ว เห็นอยู่ในยูทูบ โอ้ เอาเบิ่งอยู่เนาะ เอาซั่นขอบคุณหลายๆ โอ้ สองของ ฝากบอกลูกบ้านหน่อยเด้อ ติดตามให้หน่อยเด้อ เออ มื้อนี้เพิ่นตีแบบแล้ว เพิ่นก็มื้ออื่นก็เท เออ มื้ออื่นก็เทปูน แต่เช้ามื้ออื่นนี่ คิวแรกเลย แม่น ได้มื้อใดอันนั้น อันอิหยัง อิฐก่อน อิฐบล็อกบ่ ครับ อิฐกันไฟ อิฐกันไฟนี่เขาว่า ไม่เกินวันที่ 24 ถึง 25 สองมื้อนี้ ระหว่างสองมื้อนี้ เออ เขามาส่งเองหมดเลย เขาจะมาส่งเอง ตอนแรกก็คิดอยู่ว่าสิ ได้หมอ ไปแล่นไปเอา แต่ว่ามันบ่มีหม่องซื้อแถวบ้านเฮาอะ หายาก ก็เลยสั่งกับบริษัท บริษัทเขาก็เลยสิมาส่ง เขามีบริการส่งอยู่ เอา เบิ่งอยู่ในยูทูบ ติดตามอยู่ โอ้ เอา ขอบคุณหลายๆ เออ เบิ่งให้แม่ลูกหลานบ้านเฮา เริ่มก่อสร้างแล้ว มื้อนี้มื้อแรก วันที่ 22 เนาะ มื้อนี้เนาะ เออ 22 เมษา 2025 แม่นบ่ อิฐบล็อกทนไฟก็สั่งแล้ว ปูนก็สั่งแล้ว อิฐแดงสั่งแล้ว แต่ท่านมากำลังทาอิฐแดงอยู่ตอนนี้ สั่งไปเมื่อกี้นี่ กำลังรออิฐแดงอยู่ตอนนี้ โทรสั่งไปแล้ว เพิ่นกำลังสิมาส่งนะมะ ถ่าจ่ายเงินเพิ่นอยู่ สูงกับเส้นครับ 15 บ่ เส้นละ 15 เซน บันไดสามขั้นบ่สั่ง มันจะออกมาทางนี้เนาะ บันไดนี่พี่บ่ แล้วก็พุ่นบ่ โอ้ อันนี้มาฐานมันเนาะ อันนี้มองอันนี้บ่ อ๋อ ทางนี้จะเป็นไอตัว อันนี้เนาะ ตัวเลื่อนอันนั้นเนาะ เลื่อนไปทางพุ่นบ่ เลื่อนไปทาง ตัวเอากระดูกออกอะนะ ดูออกไปทางฝั่งพุ่นเนาะ ทางพุ่นบ่กระดูกออก คืออยู่เมนน่ะนะ เออ เอา แล้วแต่แล้ว แล้วแต่สั่ง ได้หมดบ่ มันตามหลักก็ทางพุ่นละแม่นบ่ ทางพุ่นแหละ จักคือกันเด้ เอาที่มันถูกต้องก็เอาโลดแหละ คือ อย่างหนาเลยเด้บัดนี้ เหล็ก ถักเหล็กอะนะ ถักเหล็กก็คัก เออ ถนนอายเด้นี่เด้ ถนนมีอายเด้ในถนนนี่ ถนนมัน ถนนเขาบ่ได้ถักแบบนี้ เขาใส่เหล็กน้อยๆ เหล็กโรงงานเนาะ เออ อ้ อันนี้คือใส่ยาวแล้วนี่ ฮะ มันเป็นม้วนเนาะ อ๋อ ถนนเฮ็ดมาตรฐานบ่ได้ เขาสิได้รื้อซ่อมเรื่อยๆ เนาะ เออ นะ เขาจะขยายสี่เลนอยู่เท่าที่เอาเสาไฟฟ้าลงแล้ว ถนนคอนกรีตบางหม่องนี่ เทปูนบ่ฮอดปีหนึ่ง มันลอกแล้ว เห็นแต่บักหินแล้ว ปูนคือจั่งบ่ดีนี่แหม ยกเว้นแต่หัวสะพานโบราณเขาเทมาประมาณกับ 40 เซน เออ สะพาน คอสะพานบ่ได้แล้ว หัวสะพาน คอสะพานเขาสิเฮ็ดหนาอยู่เนาะ เฮ็ดหนา เทคัก ยังๆ ก็อะไรก็รื้อวัดออก เออ หาเงินใหม่เด้ เขาก็ต้อง สัตว์เฮ็ดได้สัตว์ งบเขาก็ต้องอันนี้มาแต่ละปีเนาะ พัฒนาซ่อมแซม สั่งรถไว้แล้วเนาะ แม่นครับ สั่งไป 4 คิวครึ่ง พอ แล้วแต่ช่างและช่างเพิ่นประเมินแนวนั้น เขาว่าบ่พอก็ค่อยว่ากันมื้ออื่น ตื่มก็ได้ บ่เป็นหยัง แล้วแต่ช่างและช่างว่าพอก็พอ คันว่าบ่พอก็สั่งตื่ม เอาให้มันดีที่สุด แข็งแรง ทนทาน เออ เอาใช้ตลอดเลยเนาะ ผู้ใหญ่บ้านเนาะ เท่าใดครับเดี๋ยวนี้ อันคิวหนึ่งเนี่ย 1,800 บ่ 1,600 เท่าใดนะ 1,600 บ่ ลืมแล้ว เมื่อกี้นะ 1,600 เท่าใดนี่ล่ะ 1,650 นี่ล่ะ เออ ย่านว่าสร้างหินภูเขาแล้ว 1,800 1,850 ขึ้นแล้ว เพิ่นลดให้เด้เมื่อกี้นี่ ผมสั่ง เวลาผมสั่งเนี่ย ผมสิให้เพิ่นลดไปในบิล ปกติเวลาช่างเขาสั่งของเนี่ย เขาจะให้เปอร์เซ็นต์กับช่างเด้ แต่ของผมเนี่ย ผมสิบ่ให้ บ่เอาเปอร์เซ็นต์ ให้ลดไปเลยจั่งซี้นะ ลดไปก็บ่หลายดอก คิวละ 40 50 100 ประมาณนี้ล่ะ เออ ประมาณนี้ล่ะ ก็บ่ได้ลดหลายดอก บางให้ช่างทีละ 50 แม่นบ่ เออ ประมาณนั้นล่ะ ก็บ่ได้หลายดอก เออ ดูจากโครงแล้วก็โอเคอยู่ มาตรฐานอยู่ คือสิบ่แตกแล้ว เบิ่งทรงแล้ว คือสิยากอยู่ดอก คือสิแตก ถักเหล็กบักใหญ่ปานนี้ พรุ่งนี้เทปูน มะรืนปูนเซ็ตโตจักหน่อยก็แห้งแล้วก็ก่อบล็อกแล้ว เพิ่นก็ได้เฮ็ดนี่แหละ อิฐแดงก็สั่งมาแล้ว อิฐอันนี้ก็บ่ได้ซื้อนี่ เอามาแต่บ้าน จากพี่รัฐนะ เพิ่นซื้อมาให้อยู่ที่บ้านนะ เพิ่นกองไว้อยู่บ้านผม ผมก็เลยขนมา ฮ้อนเด้อมื้อนี้ เมื่อวานพุ้นฮ้อนกว่า มื้อนี้มันยังครึ้ม ฝนตกได้ปกติ เนี่ย ไปเมื่อกี้นี่ ตกบ่ ตกแฮงเด้ ฮะ ปกติมาแต่ปกติว่าเงิน บ้านโพธิฝนตก ห่วย มาวังหนึ่งนี่ บล็อกบัดอยู่นี่บล็อกนะ มันบ่ถึงในบ้าน โอ้ย โอ้ นี่บล็อกบ้านผมอยู่นี่หนึ่ง เออ บ้านผมอ่างหินกองนี่ มันบ่ถึงหมู่บ้านเนาะ แสดงว่าในหมู่บ้านตกหนักเนาะ น้ำหง กุสุมานเด้ บ่จัก บ่มี มาแล้วกุสุมานก็ได้ บ่มี โอ้ ตั้งแต่อยู่โพธิอะนะ ฟ้ามันฮ้องว่า โอ้ แสดงว่าเพิ่นอยาก ไปบนแพงพุ่นเหรอ เพิ่นอยากให้ช่างเฮ็ดงานได้สะดวกได้น่ะเด้ ฝนก็เลยเว้นไว้นี่ โอ้ เอา ถือว่ามีบุญหลายอยู่ งานสะดวก มันฮึมฮำฮึมฮำ มันอ้อมอยู่เนาะฝนเนาะ เออ คนอัน ในหมู่บ้านอันผู้ใหญ่บ้านนี่มีประชากรหลายบ่ครับ จัก บ่ฮอด 500 เหลืออีกประมาณ 20 กว่า อ๋อ อีกประมาณ 480 ประมาณนี้ โอ้ ปลูกกันหลายอยู่เด้เนาะ บ้านก็ใหญ่อยู่เด้เนาะ ประชากร แล้วเอาเมียซะ หมู่บ้านก็ใหญ่อยู่ ไม่ได้หมู่บ้านเล็ก ใหญ่อยู่ ระดับแบบ SML หั่นแหละ เออ บ้านใหญ่อยู่ เกือบ 500 หลังคาหรือว่า 500 คน เออ ก็ บ่ฮอด 500 คนครับ บ่ฮอด 500 คน ประมาณ 100 120 120 130 อ๋อ ประมาณ 120 130 เออ บางทีมาอยู่นาเว้ย เออ อันนี้ นี่เด้ อยู่หม่องนี่เด้ เขาเขตอีหยังนี่ เขตบ้านโพธิคือกันบ่ นี่ แถวหมู่นี้นะ ตำบลโพธิหมด ฮอดห้วยพุ้นแหละ ฮอดห้วยถ้วยพุ้น ฮอดสะพานพุ้นน่ะ แม่น ปาดโธ่ ห้วย คือบ่พากันขึ้นตำบลอันกุสุมานโลด เออ บ้านโพธิมันฮอดนี่เสยเนาะ ตำบลโพธิเนาะ อยู่เจ้าๆ กุสุมานนี่ก็เป็นตำ บ้านนิรมัยพุ้น บ้านโนนคำก็แม่น เออ ฟากถนนฝั่งพุ้นเด้ ฟาก ตำบลกุสุมานฝั่งพุ้น ฝั่งพุ้นถนนใหญ่นะ ครับ อ๋อ ฝั่งพุ้นเป็นกุสุมาน โอ้ นึกว่าโพธิเบิดทั้งฝั่งพุ้นก็ได้ โอ้ ถนนฝั่งนี้เป็นโพธิเนาะ โนนคำฮอดทางกุสกอยพุ้นล่ะ เส้น เออ ผมแล้วเข้าใจว่าทางนี้ ห้วยพุ้นล่ะ โพธิเนี่ยนะ แม่น เส้นห้วยโชคอำนวย ห้วยไร่อะนะ โธ่ โพธิก็ไกลเติบอยู่เด้เนาะ โอ้ย สมพองบมันบ่หลายซั่นน่ะ งบมันบ่พอ มันใหญ่โพด ตำบลโพธินี่ ทำกันแล้วครับ อุ้มจาน เออ เจ็ดหมู่บ้านคือกัน สมพอปีใดปีใดก็บ่ได้จักเทื่อคอนกรีต ตำบลโพธิละทั่วเบิดแถวหมู่นี้ คอนกรีตมันบ่ถึงจักเทื่อแล้ว เออ เทศบาลพุ้นล่ะ มันจั่งมีงบ ถ้าเป็นเทศบาลแค่นี้งบมันหลาย เห็นบ่ล่ะ เทศบาลน่ะ ในป่าในดงเขาก็มีคอนกรีต อยู่บ้านเฮาอยู่ในกลางบ้านก็ โอ้ย สิ อีกน้อยเดียวสิเชื่อมกัน อันคอนกรีตก็บ่ได้จักเทื่อ เชื่อมคอนกรีตก็พังมาแล้ว พังแล้ว พังแล้ว ต้องได้รื้อเฮ็ดใหม่แล้ว เอาบ่รื้อก็ได้ รถเลยบัด ไปเลยโอ้บัด แม่น เรียบร้อย เออ บ่แน่เด้ อนาคตอาจสิเป็นตำบล เอ้ย อาจสิเป็นอำเภอก็ได้เด้ อำเภอโพธิก็ได้เด้ ใหญ่โพดอะนะ ใหญ่มันก็บ่แม่นหรอก เป็นอำเภอ บ่แม่นดอกเนาะ มันเป็นกุสุมานแล้วเนาะ มันมีแล้วเนาะ ใหญ่เลยก็แค่กุสุมานก็เป็นจังหวัด เออ บ่ได้ดอก มันคือสิยากอยู่เนาะ มันบ่ยาก มันเป็นเทศบาล เทศบาลตำบล เทศบาลนคร เออ มันจะเป็นเทศบาลบ่ ถ้ามันใหญ่หลายนะ เทศบาล สมมุติว่ามันใหญ่แล้วงบมันบ่พอ เขาอาจสิเป็นเทศบาลครัวเรือนอะไรได้แล้วเนาะ อาจจะขึ้นเป็นเทศบาล โอ้ เฮ็ดคักขนาดเลยบัดนี้ เอา อีกไม่นาน ชาวบ้านก็สิได้มีอันหม่องเผาศพแบบคักแล้วพี่น้องเอ้ย แต่ก็ว่า โอ้ อย่านี่ได้ เออ มีแล้วบ่แม่นได้มีแต่อยากเผาเด้ เออ แต่ว่าเพิ่นเฮ็ดแล้ว เพิ่นก็สิเฮ็ดพิธีอันเผาญาพ่อกล้วยบ่นะเนาะ เออ แล้วก็ประเพณีก็คือแบบอัน ถ้าอายุหน่อยนี่บ่เผาเด้เนาะ ศพแรกเนาะ ต้องเผาอายุหลายเด้เนาะ ถ้าอายุไม่ถึง 40 นี่เขาสิบ่เผาเด้ เตาใหม่แม่นบ่ หรือว่าจั่งใด ประมาณนั้นแม่นบ่ ถ้าเป็นเตาใหม่นี่ หรือว่าอันเมรุใหม่ๆ นี่ ถ้าอายุยังไม่ถึง 40 เนี่ย เขาสิบ่เผาพี่น้องเอ้ย เขาสิไปหาเผาหม่องอื่นซะก่อน เพราะว่ามันสิแบบอายุยังน้อย มันสิเป็นเคล็ด ความเชื่อ เออ บัดมื้อแล้วแล้วก็จั่ง เฮาก็ยังว่ามาถวายนำกัน มาถวายทั้งอันเตาเผาศพนี่ แล้วก็พวกศาลา พวกสิ่งก่อสร้างที่เฮาเฮ็ดอะนะ ถวายทีเดียวพร้อมกัน เออ แม่น ถวายพร้อมกัน มื้อนั้นก็อาจสิมีโรงทานโรงหยังก็มา ผู้ใดอยากเฮ็ดโรงทานก็ได้ ปานงานบุญใหญ่พู้นแหล้ว ขนาดมื้อนั้น มื้ออันนั้นยังคนหลายเนาะ บัดยามมื้ออันถวายเนี่ยคือสิหลายอยู่แหล้ว คนก็ได้ ประกาศตอนแรกนี่มันเป็นไง บ่ โอ้ คนหลาย คนหลายดีเด้ บ่คิดว่าคนสิหลายปานนี้ จนบ่มีหม่องจอดรถ ถ้ามื้อถวายเนี่ยว่าต้องมีคนโบกรถพู้นแหล้ว ถ้าซั่นน่ะบ่มีหม่องจอด เออ บางคนเขาก็บ่ได้อยู่ในบ้านนี้ เขาก็มาจากหม่องอื่นก็มี เขาเบิ่งในคลิปในหยังเขาก็มา แม่น วันที่ถวายนี่ผมว่าสิตั้งโรงทานอยู่ สิเฮ็ดโรงทานอยู่เด้อพี่น้องเอ้ย ผู้ใดอยากร่วมก็ร่วมได้เด้ วันถวายจะทำโรงทาน หลักๆ ก็คือไอติมนั่นล่ะ เออ ไอติมนี่ต้องจองไว้แล้วล่ะ สองถัง เออ มื้อถวายนี่อาจสิได้มีกางเต็นท์เด้ ให้เบิ่งทรงเลย อาจสิต้องมีเต็นท์ มีหยังจักเต็นท์หนึ่งจังซี้นะ เพราะนี่บ่ฮ้อน บัดแดดฮ้อนโพด บ่มีหม่องอยู่เด้ แต่คนมาหลายๆ ก็สิบ่มีหม่องอยู่พู้นเลยเนาะ อยู่ในป่านี่ ไม่มีหม่องจอดรถพู้นเด้ จักเลย ขนาดมื้อวานก่อนเนี่ย โอ้ยว่ะ จนรถจนออกบ่ได้ เสร็จเรียบร้อย บัดนี้ รอพรุ่งนี้รถปูนมา เออ โอ้ ไวอยู่เลยพี่น้องเอ้ย เพิ่นเฮ็ดก็ได้ เออ แล้วแต่เขามาแล้ว เขามาก็ถ่าก่อนแล้ว คันบ่สั่งบ่มาก็ได้ ถ่าสั่งมาก่อน แล้วแต่บางเทื่อก็มาไวก็มีเลย เออ เออ บางเทื่อผมถ่านะ 10 โมงก็มี บางเทื่ออารมณ์มันมาไวก็ไว เออ แต่เขามาไว เขาถ่าเฮาอยู่แหละ เขาก็นั่งเล่นนั่งหยังถ่า ก็บ่มีปัญหาดอก โอ้ เขาท่าเฮ้ย สังเกตดูว่าเขาจะมีหินเนี่ยรองเอาไว้นะท่าน เพื่อให้เวลาเทปูนแล้วน้ำปูนมันจะได้พอดีเนาะ เออ เหล็กมันจะได้แบบยึดเอาไว้คักพอดี เออ ปกติเราเทนี่เราสิเอาดึงไว้เมตรขึ้นเอา ระบบดึงเอา เออ อันนี้เพิ่นรองเอาไว้เลย มันหนักได้เนาะ มันจมได้เนาะ บัดยามนั้นเนาะ ให้เหล็กถึงดิน เออ เอา ครับ ครับ ขอบคุณหลายๆ เที่ยวมาซ่อมเบิ่งดูๆ หน่อยเด้อผู้ใหญ่ เออ มาซ่อมเบิ่งนำกัน มาเป็นหูเป็นตาเบิ่งนำกัน เอา ส่วนผมก็คือสิบ่ได้เมือดอกพี่น้องเอ้ย ถ่ารถส่งของมาก่อน เออ อยู่นำกันได้ ผีหลอกได้อยู่ผู้เดียวได้ รอรถส่งของมาก่อน เฮาจังเมือ เขาจะมาแล้วเนาะ สั่งมื้อนี้เขาก็ต้องมามื้อนี้แหละ เออ ทางพุ่นเมือแล้วพี่น้องเอ้ย เหลือเฮาบัดนี้